తిరుమలలో క్రీడలను ప్రోత్సహించేందుకు టీటీడీ ఎల్లప్పుడూ సిద్ధంగా ఉంటుందని అడిషనల్ ఈవో వెంకయ్య చౌదరి తెలిపారు. స్థానికులు, మీడియా ప్రతినిధులతో కలిసి ఆయన సరదాగా క్రికెట్ ఆడి అందరినీ ఉత్సాహపరిచారు. ఈ సందర్భంగా క్రీడలతో పాటు సామాజిక బాధ్యతను అలవర్చుకోవాలని సూచించారు. ఏటా ఒక లక్ష్యాన్ని నిర్దేశించుకొని తిరుమలలో మొక్కలు నాటడం, స్వచ్ఛతను కాపాడటం మరియు భక్తులకు స్వచ్ఛందంగా సేవలు అందించడం వంటి కార్యక్రమాల్లో పాలు పంచుకోవాలని ఆయన పిలుపునిచ్చారు. సభాముఖంగా ప్రవర్తిస్తున్నాను. థ్యాంక్ యూ సార్. నుంచి మీరు 60 సంవత్సరాలు 70 సంవత్సరాల వారు 20 సంవత్సరాలు 15 సంవత్సరాలు రన్నర్స్ కప్పులు కూడా వారి చేతుల ద్వారా వాటిని ఆవిష్కరిస్తున్నారు. మీరు దయచేసి అందరూ కూడా ఆ కప్పులు మీరు అందుకో